안녕하세요. 우리 제주어를 배워보고 제주어의 가치를 다시 한번 생각해보는 제주어 특집 프로그램 고랑몰라 써봐사주. 안녕하세요. 저는 아나운서 정유진입니다. 오늘도요. 우리 늘 친구같은 두 분 나오셨습니다. 안녕하세요. 요즘 날들 추운 양, 감기들 걸리고 독감 걸리고 겸신데, 미리미리 독감 예방주사들 맞고 없어요? 걔나 작산 도색이들, 뱅걸련 다 팍 묻어불고 크는데, 가네들도 미리 예방주사 같은 거 맞았으니, 좋아실컬, 작산 도색이들, 애쓰기 질러난 거 어떤 걸까라? 지금 어머니께서 말씀하신 도색이는 돼지를 말씀하시는 거죠? 네, 맞습니다. 이 도색이가 뱅걸렸때는 사람들이 도색이를 안 먹어보는 것도 문제 아니고, 도색이 뱅걸린 거고 우리 먹는 거고 광대신한 도색이들 막 먹읍소기. 걔메. 도색이 속에서 써봐야 해서 먹어. 돼지는 도색이고, 소는 쇠, 닭은 덕, 말은 뭘, 고양이는 고냉이. 도색이고, 강아지는 강생이는 거고, 개라는 덕에 새끼난 덕새끼, 병아리는 핑애기, 망아지는 몽생이, 송아지는 송애기. 영들 고릅니다. 이렇게 들어보니까 동물 이름이 전부 정감있고 되게 귀엽네요. 자, 이게 소는 쇠, 닭은 독, 그리고 말은 뭘, 고양이는 고냉이, 강아지는 강생이. 이걸 잘 안 외워지면, 이걸 노래로 만들라그네, 블루민 잘 외워집니다. 노래로 한번 해보자, 노래. 잘 외워지면. 덕장 속에는 암떡이. 뿌구덩! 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 세왕에는 송애기. 무! 무! 소떡위에는 고냉이. 야옹! 이 고냉이는 약간 이상한 것 같은데요. 야옹! 간기 걸린, 간기 걸린, 간기 걸린. 고냉이 아파치고 아파치고. 빈걸린. 이렇게 제주어로 노래를 부르니까 좀 다른 노래 같기도 한데요. 그럼 우리가 이제 다른 동물들도 좀 알아볼까요? 동물말, 저기 곤충 해볼까요? 곤충. 곤충. 곤충하고 저 우리 바당에서 나는 것들 다 이름이 수다. 먼저 이 저 잠자리는 밥주리 엔도 하고, 밤부리 엔도 하고, 매미는 재열, 메뚜기는 말축, 귀뚜라미는 공중이 이렇게 얘기합니다. 거거 지네는 준행이, 지렁이는 개울이, 올챙이는 맨주기, 문어는 물꾸럭, 고동은 보만, 소라는 구쟁기, 개는 긴이 랜드 없지 마세요. 그렇군요. 잠자리는 밥주리 혹은 밤부리, 매미는 재열, 메뚜기는 말축, 귀뚜라미는 공중이, 지네는 준행이, 아까 지렁이가 개울이, 올챙이는 맨주기, 문어는 물꾸럭, 고동은 보만, 소라는 구쟁기, 개는 긴이. 아이고, 옛날 그 해난 것 고릉. 아이고, 저 우리집 할망 옛날 그 해녀 할 때야, 돈녀 할 때, 물꾸럭을, 형 잘 치모하나 주게, 나 맨날 물꾸럭 먹었어, 물꾸럭 먹었어, 옛날에. 아이고, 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 나 옛날 문질할 때, 그 추운 뒤 바닥, 물질러 먹, 물꾸럭 잡고, 고짓, 자방운. 아이들 공부시키고, 식지시장에 보내고. 아이고, 그만해요, 그만해요, 그만해요. 다 그 추운 고생 가방 살아줄게, 그만해요, 그만해요. 자방은 돈벌 미랑마랑, 쓰레마 안 댕기고, 나다가 날 말도 하고 있잖아, 사월도 모지래요, 그냥. 그러니까 어르신, 좀 젊었을 때 많이 도와주시지 그러셨어요. 아, 나가자, 안 도와줘. 수강이 나도 그래도, 참, 이 사람 고생하는 거 아나, 나도 잘 살아보지, 이래 띄곡 저래 띄곡, 오만, 돌아다니신데, 그게 잘 안 돼, 분한, 저쪽으로 하는 거지. 하경, 아무리 사나게, 형, 막 울고, 경하지 마라, 개, 참. 네. 도색이 두 마리 재우 질러놓은 거, 장애강 풀어오려는 한, 강게 많은 빌빌레는 송애기로 바깥왕, 며칠 살도 안 해, 오고 죽어버리지 않아서. 아, 그 송애기가 나가 사올 때만 해도, 가위 막 조안하신데, 당신이 그걸 말, 그 저 머리내보난, 가위가 그걸, 겉에 곳곳 죽어버리지, 그 거부사. 맥겨라, 맥겨라. 우리 집이 키워난 당생이로, 빙애기로, 잘 키운 게 뭐 있을까? 하하, 집에서 살아나간 게 뭐 있어? 예. 그거 다 죽어본 게 당신이 뭐의 외부라는 걸 죽은 거지? 자, 오늘도 제주어를 배워봤는데, 오늘은 동물을 제주어로 배워봤습니다. 두 분 너무 수고하셨고요. 저희는 다음 시간에 더 재미있는 제주어 표현 배워보도록 할게요. 고랑몰라, 써바사주, 저희는 다음 시간에 오겠습니다. 고맙습니다. 고맙습니다.